我想問一下你有咩靈感去創作你呢杯雞尾酒去參加呢個調酒比賽？咁呢杯 cocktail 咧就叫做呢個 Boston Rose， 咁就今次去上海比賽咧就想以呢個中國色彩啲咁去表現我呢杯 cocktail 嘅成分咧就會有荔枝酒啊、玫瑰酒啊，同埋加埋呢個冰涼薄荷嘅莫尼糖水，咁就想做到一個冰涼而有玫瑰荔枝果味嘅 cocktail。好啦 ，Michelle， 麻煩你話你示範下你呢杯得獎嘅作品。Frozen Rose。好，首先我會用呢個玫瑰花瓣，用毛筆去將啲玫瑰花瓣印上呢、這個印喺只杯度。咁然之後就將只杯吹落去，令到只杯凍咗先嘅。然之後咧就會超呢個色打。之後就會用呢個30ml 嘅 Vodka， 30ml 嘅荔枝酒，10ml 嘅玫瑰糖水，15ml 嘅冰薄荷糖水。仲有30ml 嘅 pink guava juice， 好啦，咁而家我哋有請我哋香港花式調酒師 Fair Iron 嘅隊員 Edmund 葉先生為我哋試飲。Hello， 大家好，我就係 Fair Iron 嘅 Edmund 啊。咁依家咧，我就要試一試 Michelle 做出嚟呢一本作品叫 Frozen Rose。點樣啊 ，Edmund？ 覺得點樣樣個飲品？飲落去咯，感覺到好清涼喎，入邊有啲薄荷味啦，唔怪之會叫 Frozen 啦。咁之後個 after taste 咧，咁仲有少少玫瑰香，應該用咗少少玫瑰酒啦，係啊，我見到你先望啲叫 rose， 成個感覺係好，飲落好舒服啦，好暢順啦，同埋有少少甜嘅味道嘅。咁呢一杯我覺得係喺 summer 呢個時間咧係最適宜飲噶啦。好啦，好，今日好多謝我哋兩位出色嘅 bartender Michelle 同埋 Edmund。Call me 。当我还
在花园散步，当我还在浴室洗澡，十步以内可拥抱，遇着什么烦恼，想跟我说都可听。翻到有趣桃花，何妨大笑，让妙事亦被我看到。游玩时开心一点，不必挂念我，来好好给我活着，就似最初，仍然在呼吸都应该要庆贺。如果想哭，可事事对家不满座，说个笑话纪念我。到处还是香水气，到处还是涂鸦笔记，就像我未抛低你，遇着什么烦恼，想跟我说都可听到，翻到有趣图。放大笑，让妙事亦被我看到。游玩时开心一点，不必挂念我。来好好给我活着，就似最初。仍然在呼吸，都应该要庆贺。如果想哭，可事事对家不满座。说个笑话纪念我，游玩时开心。就似最初，仍然在呼吸，都应该要庆贺。如果想哭，可事事对家不满座，说个笑话。